అప్పటి నుంచి చేసినావు కదా బర్రెల మీద? చేసినాం, ఒక రెచ్చగొట్టి బిడ్డ పెళ్లి చేసిన, ఒక ప్లాట్ కొన్నాము బర్రెల మీదనే. ఇద్దరు పిల్లలు మంచిగా ఇంగ్లీష్ మీద చదివించిన, బిడ్డ కూడా బీడి వరకు చదివింది. ఇంకా అట్లే మాకు కూడా ఇబ్బంది. మీ లక్కిని ముందుగా రైతులకు వచ్చేసి వందనం, అభివందనం. ఈరోజు మనం ప్రస్తుతానికి వచ్చేసి నర్సింగాయపల్లి, గోపాల్పేట మండలం, వనపర్తి జిల్లా, తెలంగాణ రాష్ట్రంలో అయితే ఉన్నాం. అయితే మన పక్కన ఉన్న మన రైతు వచ్చేసి గేదెలు పెట్టి 20 సంవత్సరాలు అవుతుందంట. 20 సంవత్సరాలు అయ్యి ఒక 30 గేదెల దాకా మెయింటైన్ చేసి, తర్వాత తనకు హెల్త్ కొద్దిగా ప్రాబ్లం వల్ల గేదెలను అన్నిటిని తీసేసి ఇప్పుడు మొత్తానికి ఒక 6 గేదెలను అయితే 6 గేదెలు మెయింటైన్ చేస్తున్నట్టు ఉన్నాడు. ఒకసారి ఇతనికి ఉన్న అనుభవం అనేది గేదెలలో ఎలాగ ఉంది, గేదెలను ఎలాగ పెంచుకుంటే బాగుంటది, పాల దిగుబడి ఎట్లా ఉంటే మంచిగా ఉంటది అనేది మన పక్కన ఉన్న రైతుని అడిగి తెలుసుకునే ప్రయత్నం అయితే చేద్దాం. నమస్తే అన్న, ఏం పేరు? నాగశేష్. మీరు ఫస్ట్ బర్రెలు పెట్టినప్పుడు ఎన్ని పెట్టిండ్రు? ఫస్ట్ 6 కొన్నాం. అంటే ఎప్పుడు 20 ఏళ్ళ 20 ఏళ్ళ కింద 6 బర్రెలు కొన్నావు. 6 కొన్నాం. 6 కొన్న తర్వాత మళ్ళీ 6 కొన్నాం. మళ్ళీ ఎక్కువ చేసినాం, పెంచుకుంటూ వచ్చిండ్రు. ఓకే, మరి ఎట్లా ఉంది బర్రెల మీకు అప్పటికి ఇప్పటికి? ఎప్పుడైనా బాగానే ఉంది బర్రెల, ఇప్పుడైనా బాగానే ఉంది, అప్పుడైనా బాగానే ఉంది. అప్పుడేమో అగ్వ బర్రెలు తొందర చేరిన రూపాయలు, ఇప్పుడేమో బర్రెలు రేట్ ఎక్కువైంది కాబట్టి చేరవు. అప్పుడు ఎంత ఉండే రేట్? అప్పుడు 6,000 7,000, మంచి బరే 10,000. మంచి బర్రె అంటే పూటకి 5 ఇచ్చే బర్రె, పెద్ద బర్రెలు 5,000, 6,000, 10,000, 10,000 అంతే. 10,000 లాస్ట్ 10. ఇప్పుడు 80, 70 చెప్తున్నారు వాళ్ళు ఒక్క బర్రె. ఓకే, మీరు మరి 30 బర్రెల దాకా మెయింటైన్ చేసినాం అని చెప్పిండు. మీరు 30 బర్రెల దాకా అంటే మరి 30 బర్రెలు మెయింటైన్ చేసినప్పుడు మీరు ఎన్ని పాలు వస్తారు? రోజు 40-50 లీటర్లు వస్తుంది. రోజు 40-50 లీటర్లు అంటే అప్పుడు లీటర్కి ఎంత కట్టిస్తున్నారు మీకు? అప్పుడు స్టార్టింగ్ లో 15-16 రూపాయలు. 15-16 రూపాయలు. ఇంకా 2 సంవత్సరాల కింద మళ్ళీ 18-20 సంవత్సరాల కింద మనకు అంతే ఉన్నాయి పాలు. ఇప్పుడు లాస్ట్ ఇప్పుడు పెరిగింది మస్తు, కానీ ఇంకా అప్పుడు తర్వాత మళ్ళీ 20, తర్వాత మళ్ళీ 30 నుంచి మళ్ళీ 50, 60 వరకు బర్రెలు అమ్మేసిన. 50-60 రూపాయల వరకు మెయింటైన్ చేసి తర్వాత తీసేసి ఇప్పుడు కొంచెం వస్తుంది. అంటే అప్పుడు మీకు 60 రూపాయల లేక లీటర్ ఉన్నప్పుడే ఆదాయం బాగుంటది కదా, మరి ఎందుకు అమ్ముకున్నారు మీరు? ఈ పిల్లలు ఇంకా చదివి వాళ్ళు రాలే కదా. ఒక ఆయన అగ్రికల్చర్ బిఏ చేసి ఆయన లాయర్ చదువుతున్నాడు, మేము చేయమంటే నాకు ఒక్కరికి ఇబ్బంది అనిపిస్తుంది. మొత్తం అమ్మేసినావు. ఇప్పుడు మరి ఈ బర్రెలు పెట్టుకున్నావు కదా, ఇప్పుడు మొత్తం తీసేసినాక మళ్ళా పెట్టుకోవాలని ఎందుకు అనిపించింది? ఆడ పొలంలో బోర్ పడదు, పెండ కావాలి దానికి. ఇంకో తన పొలంలో బోర్ వేస్తే పడతలేదు, దానికి పడితే ఉండని మరి లేకుంటే కాలం అవే అటే మిగిలి అడ్డదులు మిగిలితే అట్లా దాకా. అంటే అమ్మిన బర్రెలవే పడ్డదులు ఉంటే అవే అమ్మనిచ్చింది అట్లే ఉండే అవి పాలకాడికి వస్తాయి. ఓన్లీ బర్రెల పాలకాడికి వస్తారా? ఆవులు కూడా ఉన్నట్టున్నాయి కదా? ఆవులు గడానికి ఓన్లీ ఆవులు గడానికి. ఓకే, అలా ఆవుల పాలు కూడా ఏమన్నా వస్తారా మీరు? ఏం పోయారా? ఆ జడిజా ఆవులు తెచ్చి అప్పుడు ఎక్కడ పోయి తెచ్చినామంటే ఆ బర్రెలు అమ్మిదాడివే ఇంటికా పెట్టి పిందాం అని చెప్పి చింతామని 2 ఆవులు తెచ్చి 2 ఆవులు తెస్తే ఫస్ట్ ఈత బాగా మంచిగానే ఉన్నాయి, 2వ ఈతకు అవి చూస్తాయి చచ్చిపోయి. ఇది 5 సంత అంటే కర్ణాటక ఇది 5 ఏళ్ళు 5 రోజులు దూడ అయితే ఇది కలిపోయింది. బర్రెల పాలు పెట్టి సాకినది. అంటే అక్కడ నుంచి ఎంత కొన్నారు ఇవి? 2 కలిసి 1,30,000 చింతామణి సంతకు అంటే కర్ణాటక పోయి తీసుకొని వచ్చింది దీనిని. అంటే ఎందుకు అంటే దీనిలో మెయింటైన్ చేయాలని ఇచ్చి మేపుకుని మేపుదాం, ఇంకా బర్రెలు అమ్మినాం కదా అని చెప్పి తెచ్చినాం. తెస్తే ఫస్ట్ ఏడు బాగానే 1,00,000 రూపాయల పైన పాలు అమ్మినాయి. 2వ ఈత కట్టినాక ఆవిడ ఇబ్బంది అయిపోయింది. సుస్తులు అయితే తగ్గలే. నేను తల్లి పండుకొని లేచలేదు. ఇంకా మీకు ఎన్ని బర్రెలు పాలు ఇస్తాయి? 4 ఇచ్చి ఉన్నామని ఒకటి 4 అంటే నెలకు 30,000 దాకా అమ్మినాయి. నెలకు 30,000 దాకా పాలు అమ్ముతావు అంటే ఇప్పుడు 10,000 బిల్ అయింది. ఒక 8 నెలలు 9 నెలలు నిన్న కొంచెం తగ్గింది, కానీ ఇంకో బరే అయింది. ఇంకో 3 తేవాలి ఇప్పుడు. ఇంకా మళ్ళీ 3 ఇంకా పెంచాలనుకుంటున్నాం. చేస్తే ఇది 7 కాకి నడుస్తుంది. చూద్దాం ఇంకా చదవంటే మళ్ళీ బర్లాగా మొత్తం మీద ఇంటికి అమ్మస్తాం అంతే. సేద్యం చేసుకుంటారు. అది చేయకపోతే కాదు, మొత్తం పైన చేస్తే ఉద్యోగస్తుడు కింద పనికిరాడు. ఉద్యోగం కూడా పనికిరాదు, బర్ల కింద పనికిరాదు. అంటే ఒకవేళ ఎవరన్నా కొత్త పెట్టాలనుకున్నారు అనుకో డైరీ ఫామ్, మాలాంటి యువతంగా అంటే యువత ఉద్యోగాలు లేక ఏమన్నా ఇలాంటి దానిలకు అవకాశంగా చేసుకోవాలనుకుంటే
ఎట్లా ఏ రకంగా మెయింటైన్ చేసి పొలం ఉండి పొలంలో షెడ్ వేసుకొని పొలంలో గడ్డి నాటుకొని పొలం కానీ షెడ్ వేసుకొని పొలం కానీ పెట్టుకుంటే చాలా బాగుంటుంది. ఇంటికాడ అంటే మోయలేము చేయలేము, రిస్క్ ఎక్కువ. మంచిగా చిలకల పొలం ఉండి ఒక 4 ఎకరాల పొలం ఉండి ఒక 20 బర్రెల దాకా మెయింటైన్ చేస్తే కూలి పడతాయి. తక్కువ చేస్తే పడదు. మళ్ళీ తక్కువ చేస్తే పడదా? తక్కువ చేస్తే ఎందుకు అట్లా? తక్కువ చేస్తే చేసేది తప్పదు, తక్కువ సంపాదన వస్తుంది. వానికి సంపాదించినట్టు కనిపించదు. కనీసం ఒకసారి 10 బర్రెలు పాలు ఇస్తే ఒకసారి 10 బర్రెలు కట్టి ఉండాలి. అంత వస్తే అంటే అట్లా మెయింటైన్ చేసుకోవాలి. అట్లా మెయింటైన్ చేస్తే జాబ్ ఉనికనే ఎక్కువ సంపాదించు, లేకుంటే తక్కువ అయితే లాభం లేదు. ఇప్పుడు 10 ఎకరాలు నాటితే ఏముంటది, 1 ఎకరం పోయినా 9 ఎకరాలు ఉంటుంది. 4 ఎకరాలు పెట్టుబడి పోయినా 5 ఎకరాలు మిగులుతుంది. ఇంకో 2 ఎకరాలు నాటితే అది తెగులు వచ్చిపోతే లాస్ అవుతుంది. అట్లా బర్రెలు కూడా అదే 10 బర్రెలు పాలు వింతే అవుతుంది. 10 5 ఇచ్చినా కానీ 50 రూపాయలు పోసుకుంటావు. 50 అంటే నువ్వు మినిమం 60 లాగా పోసుకున్నా కానీ ఇప్పుడు ఒక పుట్టుపాటు కోసం 60 రూపాయలు ఇస్తున్నారు. అట్లా వస్తాయి పైసలు. అట్లా చేసుకుంటే బాగుంటది. దాదాపు 3000 దాకా అమ్ముకోవచ్చు. ఫస్ట్ ఒకవేళ బర్రెలు పెట్టుకోవాలంటే ఎన్ని బర్రెలతో స్టార్ట్ చేసుకుంటే బాగుంటది? కొత్త పెట్టాలి ఇప్పుడు చేయాలనుకుంటే 10 బర్రెలతో స్టార్ట్ చేయాలి. 10 అంటే దాదాపుగా 8 లక్షలు చేసుకుని చేయాలి. 8 లక్షలు పెట్టుకొని పోతేనే డైరీ ఫామ్ సెట్టింగ్ అవుతుంది. మళ్ళీ సార్ నెక్స్ట్ మళ్ళీ ఈ కరెక్ట్ నీళ్లుండి మంచిగా మేత ఉండి పెళ్ళమ్మోడు ఉండి మంచిగా చేసుకొని ఇంటోళ్ళు చేసుకుంటే సంవత్సరానికి తీరుతారు. సంవత్సరానికి అంటే 8 లక్షల అప్పు మొత్తం తీరొచ్చు. అంటే చాలా మంది నేను డైరీ ఫామ్ లోకి వెళ్ళినప్పుడు అడిగినప్పుడు సజెషన్ ఏం చెప్తుంటారు అంటే, ఎక్కువ మొత్తంలో బర్రెలు తీసుకొని ఒకటేసారి బర్రెలు ఒక 10 బర్రెలు తెచ్చుకున్నాం అనుకో, తర్వాత కొన్ని లాస్ అవుతుంటే దానివల్ల డైరీ ఫామ్ లాస్ అవుతుంటది. కొంతమంది ఏం చేస్తుంటారు, ఒక బర్రెలు 2 బర్రెలు 3 బర్రెల నుంచి స్టార్ట్ చేసుకుంటూ పెంచుకుంటూ పోవాలని చెప్పి కూలి పడని ఏం చేస్తావు. అడ్డైన కొద్దే మగ మంచికి 700 ఇస్తున్నారు కూలి, ఆడి మంచికి 400 ఇస్తున్నారు. దాదాపు 700 రూపాయల కూలి వచ్చేది. పడిడ్స్ పెట్టేసి ఒక్క బర్రె ఎన్ని పాలు ఇస్తుంది? మంచి బర్రె అయితే 5 లీటర్ల పాలు ఇస్తుంది. 10 అమ్ముకున్నా ఇక ఎన్ని వస్తాయి? 600 రూపాయలు వస్తాయి. 600 రూపాయలు కూలి పడకపోతే వాళ్ళు దాని ఏం పెడతావు? 600 రూపాయలు రోజు 200 రూపాయలు దాని పెడితే 600 రూపాయలు పాలు ఇస్తాయి. లేకుంటే గడ్డి వేసుకుంటూ మళ్ళీ దాని పెట్టాలి, దాన కూడా పెట్టాలి. లేకుంటే ఇయ్యదు పాలు. దాని అయిపోతే వట్టి నీ వడ్డీ గడ్డి ఎంత వేసినా దాని అయిపోతే పాలు ఇవ్వదు. ఓకే, ఇప్పుడు మరి మీ దగ్గర ఉన్న బర్రెలు ఒక్కొక్క బర్రె ఎన్ని లీటర్ల పాలు ఇస్తుంది? ఇప్పుడు 2 పైన ఇచ్చినాయి. 2 పైన ఇస్తాయి. 2 పైన అంటే 5 బర్రెలు అయినా కలిసి 10 లీటర్ల పాలు ఇస్తాయి. 10 లీటర్లు 10 లీటర్లు వస్తారా? పూట 10 పోసిన ఒక 7 నెలలు తగ్గినాయి, కొద్దిగా తగ్గినాయి. కడుతున్నాయి కదా పాలు తగ్గినాయి. కడుతున్నాయి ఇప్పుడు కడుతున్నాయి అంటే మళ్ళీ బ్యాచ్ దిగాలి. నువ్వు చెప్తాను సాబా, నువ్వు 2 మనుషులు దాదాపు ఒక్కొక్క బ్యాచ్ 8 బర్రెలు మెయింటైన్ చేయొచ్చు. అన్ని సౌలతులు ఉండాలి, షెడ్ ఉండాలి, కనీసం గడ్డి ఉండాలి, నీళ్ళ సౌలతులు చేసుకోవచ్చు. అంటే ఇట్లా మామూలుగా మేప ఇట్లా మామూలు అవి పాలియవు, ఇది మిగలదు. ఎందుకు అట్లా? అవు బర్రె రేట్ ఎక్కువ ఉండదు కదా. 80-90 బర్రె రాదు. మంచి పాలిచ్చే బర్రె, పూట గారిచ్చే బర్రె నీవు 80-90 పెట్టడం రాదు. బర్రె 80-90 బర్రె భూమి మీద పెడితే వెనకాల మొత్తం నిలకపోయి బక్క అయిపోతుంది. బయటకి వేస్తుంది. అది షెడ్లో కూర్చోటి మేపాలి అంతే. ఇట్లా ఇటువంటి బర్రెలు 60కి 50కి 70కి అలా దొరుకుతాయి. ఇవి మేపుతాంటే ఇవి కూడా సుఖంగా మేపాలి. ఎండకాల సుఖంగా మేపాల్సిందే. నువ్వు వర్షాకాలం అంటే భూమి మీద పచ్చిగా ఉందని మేపుతా, కానీ ఎండకాలం సుఖంగా మేపితే పాలేవు. ఎండాకాలం షెడ్లో పెట్టి దాన మంచిగా వేసి పూట పచ్చిగట్టేసి మంచిగా చూసుకుంటే పాలిస్తాం. ఇప్పుడు మీకు ఏమన్నా షెడ్ ఉందా ఇంటి దగ్గర? పెద్ద షెడ్ ఉంది, ఈ నుంచి హోడ్ వరకు ఉంది. మొత్తం ఘాటి అన్ని. ఎంత పెద్దగా ఉంది? 100 ఫీట్ల పొడుగు, 20 ఫీట్ల పీసం వేసి షెడ్ వేసిన. 100 ఫీట్లు వేసిన? 170 ప్లాట్ కొన్న. ఆది 3 లక్షలు కట్టుకున్నా. ఇప్పుడు 2వ అంతస్తులు ఉంది ముందల, అతని పక్క ప్లాట్ మనదే. ఓకే, బర్రెల కోసం బర్రెలకు ఇల్లు వెనుక ఇల్లు ఉంటది. ఇంకా బర్రెలకు చాలా బర్రెలు అయ్యి తావు లేకపోతే కొన్నదాన్ని 3 లక్షలకు. ఇప్పుడు 40-50 లక్షలు పోతుంది. షెడ్ వేసినావు? షెడ్ వేసిన. డిగ్రీకాయలు ఎంకిలో 3.5 ఎకరాల పొలం ఉంటాయి, నీళ్ళు లేవాడ. ఆడ డబుల్ బెడ్రూమ్ కదా, 2.5 ఎకరాల పొలం, నీళ్ళు ఉన్నాయి ఫుల్గా. అంటే బర్రెల మీద సంపాదించిందంటే ఏమన్నా ఉందా? నువ్వు అప్పటి నుంచి చేసినావు కదా బర్రెల మీద? చేసినావు. 30 లక్షలు బిడ్డ పెళ్లి చేసిన. ఒక ప్లాట్ కొన్నావు బర్రెల మీదనే. 2 పిల్లలు మంచిగా ఇంగ్లీష్ మీద చదివించిన. బిడ్డ కూడా బీడి వరకు చదివింది. ఇంకా అట్లే మాకు కూడా ఇబ్బంది లేకుండా ఉన్నాం. వాళ్ళు మొత్తం బయటనే చదివింది. వాళ్ళు వనపట్ల 10 వరకు అయిపోయినాక హైదరాబాద్ నుంచి పంజాబ్ లో అగ్రికల్చర్ బిఎస్ చేసిండు. ఈయన ఎక్కడెక్కడ సిఏ చేసి సిఏ వెళ్ళాక మళ్ళీ లాయర్ అయిపోయింది. ఓకే, మీ కొడుకు? నాకు 2 కొడుకు. ఓకే, ఇప్పుడు మరి ఎట్లా ఉంది ఇప్పుడు బర్రెలు మీకు? మంచిగానే ఉందా? బర్రెలు ఎప్పుడైనా మంచిగానే ఉంది చూడబ్బా. బర్రెలను తేవడం మంచిగా తెచ్చుకొని చిలకల షెడ్ వేసుకొని చిలకల నీళ్లు ఉండడానికి బర్రెలకి ఎప్పుడు లాస్ కాదు.
ఓకే. ఇప్పుడు మరి మీ దగ్గర దానాలు అంటూ ఏమేమి పెడుతున్నారు మీరు బర్రెలకి? ఇప్పుడు మీ దగ్గర ఉన్న బర్రెలు ఇప్పుడు మామూలు బర్రెలు కాబట్టి తవుడు నూకలు వేస్తున్నాం. తవుడు నూకలు, ఓన్లీ తవుడు నూకలు. అంటే ఒక బర్రెకి ఎన్ని కేజీల దాకా పెడతారు? బలం పాలు బట్టి పెట్టాలి. రోజు 2 కిలోలు వేస్తాడు తవుడు. నేను రోజు 2 కిలోలు. అది నీళ్ళు ఆపుతుంటే గడ్డి కలిపి వేస్తుంది. బాగానే ఇచ్చినాయి. దానా ఖర్చు ఎంత వస్తుందండి? ఇంకా ఈ పెద్ద బర్రె దానా పెద్ద బర్రెలు అయితే 100కి 20 రూపాయలు చొప్పున పెడితేనే పాలిస్తాయి. 100 రూపాయలు ఆమ్దాన్ని ఇస్తుంది అంటే 20 రూపాయలు తిని పెట్టాలి. పెడితే బర్రె చెదరదు, పాలు తగ్గవు. ఓకే. ఇంకొకటి మరి మీరు పాలు అయితే తీస్తున్నా అంటున్నారు కదా, పాలు మీరు బయటికి వస్తారా, కేంద్రానికి వస్తారా, ఇండ్లలోకి వస్తారా? బయట 60 రూపాయల దాకా వస్తాయి. బయట అంటే ఇండ్లలోకి వస్తారు? ఇండ్లకు కాదు, ఫుట్పాత్ అమ్మటానికి. ఇండ్లకు వచ్చి 70-80 రూపాయలు ఇస్తాం. 70-80 రూపాయలు అంటే ఇండ్లలో వస్తారా? మరి లేదు కానీ ఒక్కరికి కేంద్రం కోసి వస్తాం. 60 రూపాయలు లెక్క. అంటే ఫ్యాట్ బట్టి ఏమన్నా ఇస్తారా? ఫ్యాట్ ఏం లేదు, నీళ్ళు కలపకుండా పోయాలి. నీళ్ళు కలపకుండా పోయాలి. ఓకే. అంటే ఇంకా అది ఫ్యాట్ గిట్టి ఏం చూడడు కానీ మీకు లీటర్కి 60 రూపాయలు కట్టించేస్తాడు. నీళ్ళు ఉండకూడదు. నీళ్ళు ఎస్ఎన్ఎఫ్ చూస్తుంది కదా, ఎస్ఎన్ఎఫ్ చూపించింది. అది మన పుల్ల లేకుండా మీరు చూస్తే ఎస్ఎన్ఎఫ్ చూస్తుంది. కొంచెం నీళ్ళు పోసినా కనపడతాయి. పైన తక్కువ అయితే. అంటే మీకు ఎప్పుడన్నా 60 రూపాయల కన్నా తగ్గింది ఉందా? ఏదన్నా ఏం తగ్గలేదు. కరెక్ట్ 60 రూపాయలు ఇచ్చి ఇంకా ఎక్కువ అమ్ముతున్నారు మంది, కానీ ఇంకా మేము అట్టే పోస్తున్నాం. అవునులే, మీరు కంటిన్యూ పోస్తుంటారు కాబట్టి ఇంకా అదే రేట్కి వస్తాం. ఇంట్లోకి వస్తే ఎక్కువ వస్తాయి, 70-80 రూపాయలు వస్తాయి. ఇంకోనికి ఇంకేమేమో ఇంకా ఈ పాలని ఇళ్ళ పొడి మస్తు అడుగుతున్నాం ఇళ్ళలో, కానీ ఇంకా మళ్ళీ బర్రె చాలా పెట్టాలి, ఇంకా రిస్క్ తీసుకోవాలని లేదు. నేను అట్లే ఒక బర్రె ఈనిన తర్వాత ఈనిన నుంచి కొన్ని రోజులు సుస్థ అవుతుంది. సంకబాబులు కానీ అవి రాకుండా చూసుకోవాలి, జ్వరం కానీ రాకుండా, మాయి కానీ తినకుండా చూసుకోవాలి. కరెక్ట్ ఉంటే బర్రె వెంబడే కోలుకుంటుంది, పాలు బాగా. ఇప్పుడు మీరు డాక్టర్లకే చూపిస్తారా? ఏమన్నా డాక్టర్లు ఏమైనా ఇబ్బంది అయితే డాక్టర్ చూపిస్తాం. డాక్టర్ ఇబ్బంది మేమే చూసుకుంటాం. మీరే చూసుకో అంటే. ఓకే. ఓకే. మన పెద్ద అయితే చెప్పింది చూసిండ్రు కదా, బర్రెలు అంటే బర్రెలనే ఉన్నంత ఆదాయం ఎందుకు లేదు, ఒక జాబ్ కూడా పనికిరాదు అన్నట్టు అయితే పెద్ద చెప్తుండు. అంటే వాళ్ళ రైతుకే మళ్ళా కొట్టడానికి భూమి బోరు ఉండడానికి అట్లా పెట్టుకున్నాం అనుకో, పెండ భూమికి అవసరం వస్తుంది, గడ్డి అవి తింటాయి, ఆదాయం వస్తుంటది, మంచి సవలతు. ఒట్టి పెట్టిన గడ్డి సవలతు లేక బర్రెలకు మంచిగా చూసుకోక పాలు తక్కువ రావడం అట్లా ఇబ్బంది కావచ్చు. అయితే ఈ రకంగా అయితే పెద్ద చెప్తుండే, ఎందుకంటే తన అనుభవంతోనే ఇప్పటికి తను 30 సంవత్సరాల దాకా ఓన్లీ బర్రెలనే చేసుకుంటూ తన పిల్లల్ని చదివించుకుంటూ వాళ్ళను ఒక ఉద్యోగస్తులుగా చేర్చి, ఇంకొకటి పొలం కొనడం, లేకుంటే ప్లాట్ కొనడం, షెడ్ వేసుకోవడం, ఒక 100 ఫీట్ల దాకా షెడ్ వేసి ఒక 30 బర్రెల దాకా మెయింటైన్ చేసి తనకు అంటే వాళ్ళ కొడుకులు చదువుతుండ్రు కాబట్టి కొద్దిగా ఇబ్బంది అయ్యి ఆ బర్రెలను అనేది తీసేసిండు. ఓకే. ఇలాంటి వీడియోస్ మరేం చూడాలంటే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ అయితే నొక్కండి. నమస్తే. నేనే ఫస్ట్ బర్రెలు పెట్టుకో.